แต่จริงๆ เลย เจ้า พระอาจารย์หายมัน เออ บ่มีอันผู้รับสาย บ่มี ฮะ ตะคืนพระอาจารย์รายการสดนะแม่ แม่สงสัยว่า เออ น่ะ ผิดแล้วนี่ ฮะ ตะคืนรายการสดนะ ฮะ รายการสดนะ ตะคืนนะ กะ 3 วันติดกั๋น 3-4 วันเนี่ยเจ้า เจ้า 3-4 วันรายการเป๋นรายการสดตลอด ถ้าไปไหนพระอาจารย์ก็จัดรายการสดนี่แหละ ยกเว้นว่าเดินตางมีธุระปะปังเอกะ พวกอาจารย์ได้ไปตะเปิ้นกะ พระอาจารย์ ไปตี้ไหน ไปก็ตี้วัด ก็ตาเดียอีกอะ ก็ว่าเนี่ย เอ๊ะ บ่หันใผว่าจะใดนะฮะ เปิ้นไปตุ๊เจ้าจัดหลายโตนะ ตี้ กะ เปิ้นนะ เจ้า วันพูกอันต๋อนบ่ายพระอาจารย์มีติดประชุมเจ้า อ๋อ ติดประชุมตี้ มจร ปุ้นช่วงบ่ายนะ น่ากะแม่ว่า อันโทรหาแม่แก้ว แม่แก้วสิงห์แก้วก็ว่าบ่มีรถ เกแม่ไปหารถ อ๋อ รถปอลุงยุทธเปิ้นก็ฮับนักเรียนเนาะ กะ อ๋อ เป๋นหยังรถปะเลอ หยังรถได้ก๋ายหน้าบ้านก็เกิดกั๋นนั่นนะกะ กั๋นได้ก๋ายก็เกิดกั๋นนั่นนะกะ ได้ไปกั๋นนะไอ้เนาะ ได้ไปกั๋นเตี้ย อ๋อ เจ้า เอาสะดวก อย่างตี้พระอาจารย์ว่าน่ะ อันเอาสะดวก สะดวกจะใดก็ว่าจะนั่น จะไปหื้อ เจ้า สร้างข้อกังวลเนาะ แม่ก็ขับไป ก็มีหมู่กับบ้านกาดก็ขับไป อ๋อ ก็มีรถ เจ้า เอาเป๋นไปต๋ามเหตุปัจจัย เจ้า ถ้าสะดวกก็ไป ถ้าบ่สะดวกก็บ่ไป อี้นะ เนาะ บ่ต้องไปซีเรียสอะหยังนักอะ มันจึงได้ไป เนาะ เจ้า หาโอกาส ไป เอา มจร วันอัน จวนกับแม่อันวันน่ะ ได้เขาไปตั้งก๊อคานี่ เจ้า ถ้าเปิ้นมีกิ๋นมีตานมีหยัง กิจกรรมหยังเฮาก็ไปตังนี้เอา แม่น ถ้าอยู่ปุ้นมันอาจจะไกลกับศรัทธาหน่อยนึ่ง สะดวก เนาะ ดีบ่ฮู้เนาะ ตี้ มจร นั่นนะ เจ้า ก็ปรับไปต๋ามนั้น ปรับไปต๋ามนั้น เอ๊ะ พระอาจารย์มันเป๋นแถวโทรศัพท์ก็เป๋นหยัง ที่สุดหายๆ เป๋นกำเป๋นกำเนี่ยเดี๋ยวนี้ ฮะ บ่ฮู้นะ แต่พระอาจารย์ได้ยินชัดอยู่นะแม่ เออ ถ้าพระอาจารย์อู้มาน่ะ กะ เป๋นกำ เป๋นกำน่ะ อ๋อ เก็บๆ เออ แต่พระอาจารย์ได้ยินชัดนะ ได้ยินแม่ชัดเจนก่อ เจ้า ชัดเจนก่ะ อ๋อ บ่แน่ มันก็บางทีมันอยู่ตี้อันคลื่นหยังหมู่นี้ต่างๆ อะเนาะ หายไป เดี๋ยวก็ กะ ดังมาเอี้ยน่ะ อ๋อ บ่แน่ใจ๋มันเป๋นเพราะหยังอัน นั่นน่ะ แม่ก็ว่าเป๋นเพราะหยัง แสดงว่าอันผักแคบมันปุ๊ดบ่ฮู้ โอ้ วันนี้ฮ้อนเนาะพระอาจารย์เนาะ มันตกแล้ววันนี้ เจ้า มันออกนะ กะ เดี๋ยวมาตึงตก มันตึงอดบ่ได้ฝนนี่ แม่น เจ้า จะใดก็ชัดเจนดีนะ อันนอกจากอัน เจ้า เสียงอู้เนี่ยเนาะแม่เนาะ เจ้า วิทยุชัดเจน เจ้า ดีเจ้า เจ้า สาธุแม่ เจ้า เจ้า สาธุ สาธุ เจ้า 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 อันคลื่นของวิทยุนี่ก็ธรรมดานะศรัทธานะ บางทีคลื่นวิทยุผ่อง ฮะ ฮัลโหล ฮัลโหล ไหว้สาเจ้าพระอาจารย์ เจ้า นี่แม่มาลัยนะเจ้า แม่มาลัยห้วยป่าไคร้ เจ้า อยู่ป่าไคร้ ป่าไคร้ใต้ อยู่ป่าไคร้ใต้ ฟังตึงวันนะเจ้าพระอาจารย์ กะ ชัดดีก่อ นั่ง เดี๋ยวนี้ก็นั่งฟังเนี่ยเจ้า เออ เจ้า พระอาจารย์จบรายการมันก็นอนดึงสักกำเดียวก็หลับอะ เออ นั่นน่ะ นั่นน่ะ รออันฟังจ๋นพระอาจารย์จบ เจ้า ปู๊นนะกะ เจ้า ศรัทธาก็ตั้งใจ๋กั๋นฟัง พระอาจารย์ก็สบายดีนะเจ้าแล สบายดีเจ้า โดยปกติ เจ้า มันป่วยบ่ไข้หยังนะ รักษาสุขภาพไปก่อนเนาะ เจ้า ก็เหมือนกั๋นเน่อ อยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุแม่ โอ้ อนุโมทนาสาธุพระอาจารย์ ได้เลย วันนี้ ได้เลย แม่ก็ฟังตึงวันนะเจ้า อ๋อ แล้วก็ ฟัง อันหัน เจ้า หันหลานเปิ้นว่าอันจะโทรมาหาพระอาจารย์ เปิ้นโทรมากั๋นยังก็บ่ฮู้เนี่ย จื้อหยังเนี่ย ไปนอกบ้านผู้บุกนี่นะ จื้อหยัง ไปต่างประเทศเจ้า จื้อหยัง จื้อน้องกัญญารัตน์เจ้า กัญญารัตน์ เปิ้น กัญญารัตน์ ซื้อยศ กะ ติดต่อมาตางไหนอะ บ่หันนะ แล้วจื้อเล่นนี่วินเจ้า เอ๊ะ บ่หันนะหอ เปิ้นเป๋นหลานของโยมแม่เนี่ยเจ้า กะ จะไป เจ้า จะไปอเมริกาผู้เนี่ยนะ กัญญารัตน์ เอ๊ะ บ่หันนะหา อ๋อ บ่หันแล้วเจ้าแหละ เจ้า บ่หันโทรมา เปิ้น แล้วก็อันเบอร์โทรโยมแม่บ่ได้ติดต่อเปิ้นนะ เพราะว่าเปิ้นบ่ลำได้อยู่บ้านนะเจ้า กัญญารัตน์หรือว่ากัญญานัท กัญญารัตน์ ตื้อยศเจ้า อ๋อ นามสกุล จื้อเล่นจื้อวิน อ๋อ บ่มี แต่วัน เจ้า คืนโยมแม่ก็ยังไปหาเปิ้นอยู่นะเจ้า แล้วโยมแม่ก็เอาเบอร์โทร อ๋อ บ่หัน เบอร์โทรของพระอาจารย์เนี่ย เจ้า ยังบ่หันโทรกำเตื้อแหม อ๋อ ยังเลยเจ้า ยังเลย เจ้า ยังเลย เจ้า เจ้า จะได้ก็ถ้าสะดวกก็โทรมาแล้วกั๋นเนาะแม่เนาะ เจ้า เจ้า เปิ้นจะไปอเมริกาวันพูกเนี่ย อ๋อ เจ้า เผื่อมีโอกาส เตรียมของยัง ยังบ่ฮู้เนาะ เจ้า โยมแม่ก็บ่ได้อยู่บ้านเนี่ย วันนี้ก็ไปโรงพยาบาลปู้นน่ะ พ่อค้าไปหาหลานกั๋นน่ะ เจ้า บ่สบาย อ๋อ เจ้า ปรับไปต๋ามนั้น โยมแม่ก็กลับมา เจ้า ต๋อนบ่าย อาจารย์ก็ฮักษาสุขภาพไปก่อน สาธุ เนาะ สาธุเหมือนกั๋นเน้อแม่เน้อ เจ้า สาธุเจ้า เจ้า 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 สาธุเจ้า ขอให้อยู่ดีมีสุขนะเจ้าเนาะ เจ้า เจ้า หาแม่ยายพร มันก็จะเจ้า เจ้า คนหนองบัวแดง ร่องบัวแดง ร่องบัวแดง พระอาจารย์ว่าหนองบัวแดงติ๊กๆ ร่องบัวแดง ร่องบัวแดงเนี่ย กะ ร่องบัวแดง ร่องบัวแดง มันจะเป๋นร่อง เป๋นน่ะ เป๋นห้องเนี่ย ร่องนา นา บ้านน่ะ แล้วก็มันงัวแดงไปกิ๋นน้ำ อ๋อ งัวแดง งัวสีแดงเนี่ยไปกิ๋นน้ำ มันกิ๋นน้ำร่องน่ะ อ๋อ มันเป๋นห้องขึ้นปู้นน่ะ เจ้า แล้วมัน เอาไว้ก็เปิ้นมีอะ แต่ว่าเปิ้นแป๋งฮูปแป๋งหยังไว้วัดร่องบัวแดงมาพอดอก บ่ ยังบ่เกยไปแม่หอ ยังบ่เกยไป เดี๋ยวมีโอกาสนะ ต๋อนนี้แม่ฟังจาก 104 แหละ เจ้า 104 นี่จ้ะ อ๋อ ชัดเจนก็ดี วัดฝายหินครับ ก็ขอโมทนาสาธุท่านพระอาจารย์พระครูวิสุวัฒน์ด้วยเนอะ เจ้า โทรมาหา ถามหา เออ บ่ทันเนี่ยก็มา กะ ถามหา ถามหาสมชาติ เขาไป อ๋อ ลำปางแล้ว เจ้าไปลงเครื่องบินเนี่ย อ๋อ เออ โทรมา ไปแถวลำปางแล้ว เจ้า เจ้า จันจะ ดีกะ ชัดเจนดีนะแม่นะ เจ้า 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 ฟังกั๋นตลอด สาธุ เจ้า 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 หาแม่บัวเย็น แม่บัวเย็น เจ้า เจ้า ศรีหมวดเกล้า ชัดเจนดีก่อวันนี้ แม่บัวเย็น ชัดเจนดีเจ้า เออ ช่วงหลังๆ นี่สถานีดีแต๊เนาะ ชัดเจนดีแต๊เนาะ เจ้า บ่ค่อยมีปัญหา สงสัยอากาศฮ้อนนี่ก็หาเครื่องมันเลยดี ฮ้อนกะเจ้า บ้านเจ้าฮ้อน กะ มันตึงฮ้อนไปทั่วเจ้า เจ้า ฮ้อนหั้นฮ้อนนี่ โอ้ สะปะ ถ้าเฮาบ่สนใจ๋บ่หยังมัน ปรับตั๋วไปต๋ามนั้น มันก็ผ่านไป บ่มีปัญหาหยังเนาะ เจ้า บ่เดือดบ่ร้อนบ่หยังมันสักอย่าง สบายใจ๋ เออ อันพูกไปวัดศรีทุ่งม้าก่อ พระอาจารย์บ่ได้ไปน่ะ เจ้า อ๋อ วันพูกบ่ได้ไปเจ้า เจ้า วันพูกนี่นะ อันช่วงเจ๊า อันช่วงพักเจ๊าก็หมู่มี หมู่แม่มาลี แม่ อันก็พ่อเสถียร อย่างหมู่เนี่ยเจ้าเปิ้นจะมาเนาะ แล้วก็เดี๋ยวช่วงเพลแล้วพระอาจารย์มีประชุมอยู่ อ๋อ มีงาน จริงๆ จริงๆ เนี่ย ต๋อนเจ๊ามีประชุม แต่ก็เลยเปลี่ยนเวลาหยังไปเหียนะ มันนักล้ำ เยียะบ่ตัน งานหนักเนาะ เจ้า ปรับตั๋วจะป้อมตันอะ เออ แต่ก็เรียก จะไป แม่จะไปวันพูกนี่นะ เจ้า ดีกะ โมทนาตวย เจ้า เจ้า พระครูอภิวัตรเปิ้นจะมาเตสน์หั้นก้า อ๋อ สาธุ สาธุเจ้า เจ้า ก็ดีละเนาะ เจ้า เปิ้นว่าจะตั้ง ฮะ ผ้าป่า แล้วเอาเงินมาจ้วยเหลือ มจร นะ แหละ มีแต่ก้าน้ำก้าไฟ อ๋อ สาธุ สาธุ ให้จะอันนี้นะ เจ้า จะได้ก็ต้องขออนุโมทนาตวย เจ้า ดีกะ ดีกะเนาะ เจ้า สาธุ แม่บัวเย็น เจ้า สาธุ เจ้า เจ้า สาธุ หาแม่กับแก้ว เจ้า ว่าญาติมาว่าดี หยัง ฟังอาครูปะ อะหยัง หยังปะโล้น ว่า ฮะ แม่คำแก้ว เออ เดี๋ยวก่อน นั่น อย่า นั่น เดี๋ยวก่อนเน่อ ตุ๊เจ้าก็โห่มา เอา นั่น สายซ้อนกั๋น นั่น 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 เจ้า นั่น เจ้า นั่น เจ้า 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 อาจ๋ารย์เจ้า อะหยัง สายซ้อนกั๋น นั่น ยังบ่ล่มปอเหลือ ยังบ่ล่มปอเหลือ ได้ยินก่อเจ้า เจ้า ได้ยินก่ะ อัน บ่ได้โทรหลายวันแต๊เน่อ ติดงานขาวดำ ก่ะ ในหมู่บ้านหั้นน่ะก่ะ เจ้า ป้า เจ้า เป๋นป้าติดงานตั้งแต่วันตี๋นปอย บ่ได้โทรแต๊เน่อ บ่ได้ฟังพระอาจ๋ารย์ธรรมะหลายวันแล้วนี่เจ้า สายซ้อนกั๋นพอดี ป้าเปิ้นโทรมา อ๋อ อ๋อ อู้กั๋นเสร็จแล้วยัง พระอาจ๋ารย์เจ้า เจ้า เจ้า โอเค สาธุ สาธุเจ้า สาธุเจ้า นมัสก๋านเจ้า เจ้า สาธุเน่อ สาธุเจ้า เจ้า โอ้ อันศรัทธางามนัก ฮะ แม่อ้อย โอ้ เสียงจริง จริง จริงเลยกะนี่ เสียงแต๊ก่ะ คนแต๊ คนเฮาอะ คนแต๊ เสียงปลอมนี่ ฮะ จี้ผ่อก่อนเตยอะ อันจี้ผ่อแต๊บ่แต๊เอี้ยเนาะ เจ้า เออ ถ้าอันโทรแล้วพระอาจ๋ารย์ฮับนี่ โอ้ย วันนี้รายก๋านสดเน่อเอี้ยเนาะ วันพูกจะไปอันนี่ ต้าสมปอยนี่ อ๋อ ตี้งานตี้ว่ากั๋นคือต้าสมปอยก่ะ เจ้า อ๋อ แหละ ต้าสมปอยนี่ก่ะ ตี้ผมมานั่นก่ะ เจ้า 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 พระอาจ๋ารย์บ่ฮู้เนาะ แต่พระอาจ๋ารย์มีงานวันพูกนี่นะ งานเต็มแพ็ดอะ จะเอาอัน ขนมข้าวต้มไปหื้อ อันเนี่ยนะ สาธุโมทนาบุญ เจ้า ไหว้สาเน่อ เจ้า สาธุ เจ้า เดี๋ยวออกไปแตงขนมก่อนนี่ เจ้า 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 หลายคนก็จื้นใจ๋ โทรมาแล้ว แล้วก็อัน พระอาจ๋ารย์ได้ฮับสายนี่นะ ศรัทธาก็เลยจื้นอกจื้นใจ๋ว่า เออ เนี่ยนะ อัน เวลาโทรหาพระอาจ๋ารย์อย่างต่างๆ เนี่ย เวลาพระอาจ๋ารย์ฮับเนี่ยนะ สบายใจ๋เนาะ ศรัทธาเนาะ ฮัลโหล ฮัลโหล ว่าอะไรคะ ฮะ พระอาจ๋ารย์ เจ้า ใผ แม่หยัง บ่ได้โทรมา มาแล้ว แม่ศรีเจ้า แม่หยังก็ ลำปางหลวง แม่ศรี เจ้า เออ ลำปางหลวงอี้ เจ้า เออ นั่นก็หายไปจัดเมินนี่ เออ หายไปเมินแล้ว บ่ได้ฟัง ได้ฟังทุกคืนน่ะเจ้า กะ เออ เจ้า นั่นน่ะ แล้วเป๋นจะไดอะ หายไปตี้ไหนอะ อยู่บ้านเนี่ย เราฟังทุกคืน บ่ได้โทร เปิ้นโทรมาก็อู้ฟังก็ม่วนดีเจ้า เจ้า ม่วนดีกะ เออ พระต้าเปิ้นจะบวชเป๋นตุ๊เนี่ย ใผก็ ต้า อ๋อ แม่น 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 พระต้า วันใดก็ จ๋ำบ่ได้ละ หันได้ยินแวบๆ วัน 14 วันดาเจ้า 15 บวชเจ้า 14 ไหน 14 จะเถิงนี่ 14 ตี้จะเถิงเนี่ยเจ้า เออ บ่ฮู้ลูกหอ อ๋อ วันนั้นได้ยินแวบๆ เอ๊ะ ใผว่าตุ๊ต้า เออ เออ ตุ๊ต้าเปิ้นจะบวชวันตี้ 14 เปิ้นจะเป๋นวันดาเจ้า เจ้า ดีกะ ดีกะ มาเป๋นตุ๊ เป๋นตุ๊ 15 เจ้า เปิ้นจะบวชเป๋นตุ๊แหละ ดีกะ อันมีตุ๊เจ้าเพิ่ม อยู่ใก้ๆ บ้านเนี่ยเจ้า อ๋อ กะ ไปจ้วยเปิ้น เออ หมายเถิงว่าบ้านใก้วัดกะจะได บ้านใก้วัดเนี่ยเจ้า อ๋อ อยู่ตังหลังวัดเนี่ยเจ้า อ๋อ ฮู้ตางเนาะ เวลาไปวัดก็อันสะดวกสบาย เจ้า เดียวเนาะ บ่ต้องไปไก๋เนาะ เจ้า เข้าท่าดีลออันน่ะ เออ เออ บ่ต้องไปไก๋ตี้ไหน สบายดีเนาะ สบายดีแม่ สบายดี เจ้า อยู่ดีมีสุขตลอดเลย ไหว้สานะเจ้า เจ้า แม่ศรี สาธุเจ้า เจ้า เจ้า สาธุเจ้า ก็ถือว่าอันได้ทักทายกั๋นเนาะ หลายคนหลายท่าน อย่างเนื่องจากว่าบางทีเนี่ย เวลาอยู่บ้านอยู่จองเนาะ อะหยังต่างๆ นี่นะ หลายคนหลายท่านตี้อันมีความ จะไดอะ มีความอันบ่เข้าใจ๋ในสัจธรรมเนี่ย อันก็จะมีอันโอกาสนะ ในก๋านเหงาก็มีเองนะ แต่พระอาจ๋ารย์มั่นใจ๋ว่าศรัทธาหลายคนหลายท่าน พอฟังรายก๋านของพระอาจ๋ารย์แล้วก็มั่นใจ๋ว่าศรัทธานั้นเนี่ยมีความมั่นคงแข็งแกร่งเนาะ มีจิตใจ๋ตี้ห้าวหาญฮึกเหิมโดยตลอดเนี่ยนะ พระอาจ๋ารย์ก็มั่นใจ๋ศรัทธาจะอั้น อันแม่ไล เจ้า ฝนตกบ่เจ้า ฝนบ่ตกเจ้า โอ้ บ้านแม่ฝนตกเนาะ เย็นจืด เมื่อใด ตกเมื่อใด เออ ก็ยังบอกเตวดามาตกตรงเพตวยอะ หึ ตกมีสองแถววันนั้นก็ไม่ กะ ตก แต่วันนี้นักวันนั้นนะ เออ ก็ออกเต็มบ้านเต็มเมือง บอกเตวดาตวยอะ มันง่ายกว่า หืม บอกเตวดาตวยว่าอัน เฮ้เน้อ มาตกตางศรีไตรภูมิเพของเน้อ อี้เน้อ เตวดาตึงมา ถามกำนี้ก่อนเนาะ ฮ้อนปะตะโอย ฮ้อนแต๊ๆ เลยอะ ฮ้อนขนาดนัก ถ้ามันตกสักหาสองหาเนี่ยมันก็เย็นนะ นี่เที่ยวก่อนไง มันได้แต่ฮ้อน เจ้า ก็ยังว่ามันอันความฮ้อนมันสะสมเนาะ มันหน้าของเปิ้น เจ้า ว่าจะได้อะ เจ้า 5 โมงออกไปเบิกสวน ว่าเธอครัวเตี้ย ตึงตั๋ว กะ แล้วแบบฮ้อนแต๊ฮ้อนว่ะ เออ มันถึงจะอั้นอะเจ้า เอาวิทยุไปด้วยอะ เอาวีไปด้วยอะ ไปนั่งฮ้อนกับวี แม่น แม่น มันถึงสะปะนะ เออ แต่ถ้าเป๋นหยัง ถ้าปรับได้ก็อย่างตี้พระอาจ๋ารย์ว่าบ่อยๆ นี่คือ ถ้าปรับตั๋วได้ ปรับใจ๋ได้ ปรับหยังได้ก็สบายใจ๋ มีปัญหาฮ้อนก็อยู่ต๋ามฮ้อน ฮ้อนก็ยาก เจ้า ฮ้อนก็อยู่ต๋ามฮ้อน หนาวก็อยู่ต๋ามหนาวนะกะ เพราะว่าเปิ้นมีฮ้อนก็ต้องมีเย็นเนาะ แม่น ธรรมชาติ มันมีหยังนะ เออ เข้าใจ๋ก็สุขใจ๋ สดฮ้อน แห้งฮ้อน นี่เนาะ เจ้า ก็ฝนต้องตกพ่องหยังพ่องนะกะ จึงเขาจะมีตี้หาสด เออ เออ ก็เป๋นหยัง อันปรับไปต๋ามนั้นเนาะ ก็เสียงชัดเจนดีนะ ฮะ แม่ไล แม่นี่สนใจ๋ได้ สดก็ได้ เออ นะ สดก็ได้ เป๋นเทปก็ได้ เอเนาะ จ๋นจบ ดีมาก วันนี้ก็ชัดเจนดีนะแม่นะ โอ้ ชัดจ๋าดี โอ้ เนี่ย หลายคนหลายท่าน แม่นี่นะ เจ้า บ่เกยมีโซๆ เฉยๆ เออ เนี่ยแสดงว่าอยู่ในอันสถานที่ตี้มันมีสัญญาณปลอดโปร่งเนาะ มันก็เลยชัดเจนเจ้า จะชอบฟัง จะชอบหยัง ชอบมันมีแต่อู้รบกวน เออ เฮาไปวัด เฮาไปงานอย่างอื่นนี่ เบิดหมอแล้วยื้อหน้ามาหา เบิดหมอแล้วยื้อหน้ามาหา อ๋อ อันนี้นี่มันเดือดร้อนเนาะ ตั้งใจ๋ฟังอย่างเดียวเนาะ อันนี้มันสบาย เจ้า อยู่คนเดียวม่วนเนี่ยนะ เต็มหูกูกำเนาะ จะได้ก็สาธุเน้อแม่ไล เจ้า เจ้า สาธุแม่ สาธุ สาธุ สาธุเจ้า สาธุเจ้า ในเรื่องวันก่อนตี้พระอาจ๋ารย์ได้อู้เถิงอะเนาะ ได้อู้เถิงเรื่องราวต่างๆ มันยังบ่จบเตื้อนะ ในเรื่องของหยัง ในเรื่องของมหาเมฆ แล้วก็ในเรื่องของก้อนเมฆ ในเรื่องของฝน ซึ่งได้กล่าวเถิง พระอาจ๋ารย์ได้บอกไปแล้วนะว่า เวลาฝนตกลงมานั้นย่อมชะล้างฝุ่นทั้งหลายนี่ออกไปจากอากาศ เยียะหื้ออากาศสดชื่น แจ่มใส ผ่องใส สูดได้เต็มปอดนี่นะ เพราะหยัง เพราะอากาศมันดีเนาะ เพราะอากาศมันดี แต่ว่าอันแม่ไพบ้านหญ้าเป้านะ โทรมาใหม่ พระอาจ๋ารย์ฮับบ่ตันตะกี้นะ แต่ว่าพอช่วงตี้ฝนบ่ตกเนี่ย เฮาก็มองเนาะ มองอากาศอึมครึม มีแต่ฝุ่น มีแต่หยัง โห เต็มแพ็ดนะ หายใจ๋ก็บ่เต็มปอดอี้นะ ฮะ แม่ไพ เจ้า เจ้า คนหญ้าเป้า เจ้า ไปหยาดต๋ามา ฮะ ไปหยาดต๋ามาก่อ แล้วเป๋นจะไดดีก่อ เจ้า ไปหยาดต๋าเพิ่งมาเจ้า ละหันดีก่อ เจ้า ก่ำลังเยียะมาก่อ อ๋อ ได้กี่วันอะ ก่ำลังมาเถิง โอ้ ดู ตี้โรงพยาบาล กะ ตี้บ้านกะ เปิ้นก็ติดเปิ้นเอาเปิ้นอยู่ไป ก็ได้เบอร์ดีสักก่อ ให้อยู่โรงพยาบาล อายุไปตวย เอาวิทยุไปตวย เจ้า ติดแอป เขาก็อยู่ว่า คนเฒ่านักเนาะ คนเฒ่าบ้านกาด เจ้า ใก้กั๋นเนี่ย ก็เลยว่า เออ เอาไปตวยเนาะ เอาแม่เนี่ยเอาไปตวย เจ้า ไปเปิดกำเดียว แล้วไปเปิดตี้ไหน ไปเปิดห้อง ไปเปิดห้องไหน แต่ลุงตึงว่าแล้ว เออ อู้กั๋นเรียกว่าขาม เดี๋ยวนี้ เจ้า ไปเอาสักเดี๋ยวเดี๋ยวนี้เคาะไว้ มันก็นอน แม่เอาแจ่น้ำมันปุซุงบุญเก็บฟักไงไว้ให้ทำ อ๋อ เจ้า จะมามื้อไหนกำฮู้ เดี๋ยวเน่อ เดี๋ยวหลังวัดบ้านเฮาเนี่ยมันอย่าเป่านะ เจ้า มา เดี๋ยวตึงมา เดี๋ยวตึงมา เดี๋ยวพระอาจ๋ารย์จะบอกแม่ เจ้า เดี๋ยว อันเพาะไว้เต๊อะนะ เดี๋ยวพระอาจ๋ารย์เข้าไป เจ้า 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 เพาะไว้นักๆ มีปัญหา เดี๋ยวพระอาจ๋ารย์เอารถไปใส่ เจ้า เนาะ เอายึดไง ยึดไว้เม็ดไง ไว้ถุงไงด้วยนะ เจ้า ตี้วัดมันน่ะ มาพักมันไง แม่นน่ะ แม่นน่ะ ได้เลย จริงๆ เขาเอามาถากก็ได้ มันมีโอกาสนะ ตอนนี้นะก็ญาติกับแม่เขาก็เสีย เขาก็ปิดโต๊ะไป เจ้า แม่ว่าตกเตียง หมอตกเตียง ไม่ไหนหัน อยู่คนเดียวนะ ตกเตียง หมาเนาะ ตายดูแก อายุหลายกะ อายุหลายอะ ตกเตียงตาย เตียงมันตี้สูงนะ อายุเต้าใด 89 ละ โอ้ คนเฒ่า 90 ละ จ้ะ ก็ เดี๋ยวก็เห็นคนสายตาเนี่ยไหม เปิ้นโทรมาหาน้อง น้องก็ไปมาหาแม่ แม่ก็ไปบ่ไหว สั่นหมดเลย เออ ตายแต๊เนาะ เฒ่าเนาะ มันจะได้เหรอ เจ้าเหมือนกั๋นน่ะ เปิ้นอู้เรื่องไอ้ปอเนี่ย เปิ้นก็ฟังอยู่ติ อ๋อ เจ้า เจ้า ได้อิหยังก็เปิ้น อ๋อ ก็ดีดู อาจจะไปหาเปิ้นนะว่า อย่าต๋ายแล้วก่อนเนาะ เจ้า เปิ้นฟังนั่นแหละดี อันคนฟังธรรมฟังหยังเนี่ย เวลาเปิ้นฮ้องว่า เวลาจะต๋ายเนี่ยบ่หลงต๋าย เพราะว่ามันมีจิตใจ๋ตี้อันแน่วแน่มั่นคง มีจิตใจ๋ตี้อันบ่ว้าวุ่นอี้นะ เป๋นสิ่งตี้ดีแม่ เป๋นสิ่งตี้ดี เจ้า ฟังกู้คืนเหมือนกั๋นแหละ เจ้า ก่อนจะไปก็ฟัง เอาไปอยู่ไปด้วยนะ เขาเคยบอก มาฟังตี้เจ้า แต่ฟังใผ ใผโทร ไปโรงพยาบาลแล้วอยู่ไปฟังตวยเนาะ ดีละ ดีละ เออ เดี๋ยวพระอาจ๋ารย์ อยู่ เออ โทรศัพท์ปกติ เออ มีสดก็ปะจ้ะ เอาแต่คืนสดเจ้า เนาะ ก็จะโทรแหละ เขาก็ใค่หัว เขาใค่หัวคนเฒ่าเนาะ วันกาดเนี่ย กาดไปกาดเหนือ อ๋อ วันตื่นงานตื่นจ่ายไปกั๋น โอ้ เปิ้นก็ฟังกั๋นอยู่ก้า ตางปุ้นน่ะเจ้า เปิ้นก็ฟังกั๋นอยู่หลายอยู่ เจ้า ฟังก่ะ ฟังเจ้า เออ เนี่ย เราจะไปแอ่วหาเนี่ยแหละ โอ้โห กะ มันมีโอกาส เดี๋ยวอันถ้าหมอพยาบาลไปได้ยิน ไปจะถามนั่นน่ะ ตุ๊เจ้าตี้ไหนนะ อิมฮู้เนาะ โอ้โห เปิ้นเนาะ อ่อนเนาะ เนี่ย คนนี่ก็นะ ออกวันนี้ออก 15 คน เข้าเป๋น 20 โรงพยาบาลไหน โรงพยาบาลเกาะคานี่กะ โรงพยาบาลเกาะคาเนี่ย เป้า บ้านเกาะคา อยู่เนี่ย ตางเถินสุดปาด ส่งไปฟรีไปสิ อ๋อ ก็มันยังหวานนั่นน่ะ เต้าใดกำปอ โอ้ คนเข้าคนออกต๋าเนี่ย สำคัญต๋านะ เปิ้นว่าเป๋นปอ เป๋น ข้างนี้ตี๋แหนงอันนี้เป๋นปอเนาะ เจ้า ออกมามันติดต่อได้ แล้วก็ยังว่านั้นมันสี่เหลี่ยม มันสี่ อันนี้เป๋นเลน อันนี้ก็เป๋นเลน ปกติปุ้นอันปันเวลาหลอกต่อหลอกหยังนี่ประมาณสัก 1 เดือนหรือ 3 เดือนหา เปิ้นบ่หื้ออาก๋านเนาะ แล้ว 2 เดือน เดือนป๋ายน่ะ อีแหนวเนี่ย ใครก็เดือนป๋ายเนี่ย อ๋อ เจ้า เดี๋ยวนั่นน่ะ อาจจะอันพออัน เจ้า ก็พระอาจ๋ารย์สะดวกบ่ได้ พระอาจ๋ารย์จะโทรหาแม่ไพเน่อ เจ้า สาธุ สาธุเจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า อันแม่อุไรวรรณ เวียงป่าเป้า โทรแวบเข้ามาสองสามครั้ง พระอาจ๋ารย์บ่ได้ฮับตะกี้เนาะ อ้าว ฮับสาย น้องวัชนะกำนึ่ง วัชนะ นมัสการค่ะพระอาจารย์ สาธุลูก อ้าว สาธุค่ะ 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 เออ ฝนตกหยุดยั้งหรือยัง ฝนตกอะ บ่ตกครับผม เออกะ ฮ้อนครับผม ฮ้อนอยู่อี้ ฮู้จักฮ้อนอยู่กะ ฮ้อนเป๋นจะใด ฮู้จักอยู่กะ เออ ตังเพก็บ่ตกเหมือนกั๋นนะ ตี้อันนิคมเพนะ ครับผม แต่ก็ปอไหวอยู่ มันบ่เถิงกับฮ้อนแต๊ ก็ปอไหวอยู่ ครับผม นั่นแหละ แล้วก็ละ เขาหลับกี่โมงนี่ อังกฤษแล้วครับผม ว่าอันเขานอนกี่โมง เขานอนตะกี้นี่ครับผม กะ ครับผม เออ แต่อันนี้ตื่น ครับผม อันนี้ตื่นมาใหม่อีก ตื่นมาฟังรายก๋านนี่แหละ เออ เขาถามลูกอัน ฟังพระอาจารย์จนจบครับผม สาธุ สาธุ วันนี้มีหยังสรุปก่อ ผมอยากนี่ หัวใจ๋แห่งอริยสัจคือทุกข์ สมุทัย นิโรธ มรรค แม่นก่อครับผม เออ อันนั้นเป๋นอริยสัจสี่เนาะ ครับผม กระบวนก๋านของก๋านอันนำไปสู่ความดับทุกข์นะ ในก๋านตี้จะไปเข้าใจ๋ในส่วนทั้งสี่ตั๋วนะ ตั๋วทุกข์ ตั๋วสมุทัย ตั๋วนิโรธ ตั๋วมรรค นี่เองอะเนาะ ถ้าเข้าใจ๋ตี้อี้ เฮาก็บ่มีหยังตี้จะสงสัยต่อ เนื่องจากว่ามันเป๋นไปต๋ามกระบวนก๋านของมัน นี่นะ เป๋นไปต๋ามเหตุปัจจัยเองอะ ถ้าเข้าใจ๋แล้ววิธีอย่างต่างๆ มันก็จะฮู้วิธีของมันเอง แล้วก็จะนำไปสู่ความ เปิ้นฮ้องป๊นตุ๊กข์ ป๊นโศก ป๊นความร่ำไรรำพันนั่นเองนะลูกนะ ครับผม เนี่ยก็ก้อยอัน ก้อยฟังไป ก้อยปฏิบัติไป ก้อยเป๋นก้อยไป อี้นะ ครับผม ก็ตั้งใจ๋เป๋นคนดี ตั้งใจ๋เฮียนหนังสือ ตั้งใจ๋ทำก๋านงานหน้าตี้ของใผของมัน มันก็จะเยียะหื้อเฮาเนี่ยมีความสุขตวย มีความเจริญก้าวหน้าตวย อี้นะ ก็ปรับตี้เอี้ยนะลูกเน่อ ครับผม ดีละ ดีละ สาธุนะ ครับผม สาธุครับ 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 สาธุลูก สาธุ น้องวันชนะ ฟังตึงวันเหมือนกั๋นนะฮะ แม่ศรีพันธ์สันทราย ฮะ กราบไหว้สาเจ้า เจ้า สาธุแม่ อัน วันนี้ก็ เออ วันนี้ฝายหินเปิ้นเชื่อมสัญญาณ เออ คนไปสองครั้งติดเลย เออ วันนี้ก็ อันก็ อย่างเจ้า เจ้าน่ะมันเอาบ่ได้เลยนะเนาะ เป๋นเสียง เป๋นเสียงแบบ คือเสียงสวรรค์ แต่ เจ้า เป๋นเสียงของพระพุทธเจ้าอี้เนาะ เออ เสียงตุ๊เจ้า ของพระอาจารย์นี่เสียงตุ๊เจ้า เออ ฟังแล้วมันมีพลังนะท่านเจ้า เจ้า มันมีพลัง เนี่ย ศรัทธาฟัง เจ้า ฮะ ฮ้อนก็เป๋นบ่ฮ้อนไปใหญ่อะ ถูกต้อง ถูกต้อง อยู่ตี้ใจ๋หมดอะ ไปทางในบ่ฮ้อน แม่น แล้วก็แหมน้อยมันก็ผ่านไป ความฮ้อนต่างๆ นี่นะ มันมีความสุขอะ เจ้า ความสุขแล้วก็ ดีเลยท่านเนอะ เออ แต่น่ะมัน เข้าท่า มันคือความสบายใจ๋ มันตึงมีตึงสุขตึงทุกข์นั่นแหละ แม่น แม่น แต่ว่าหลับดี ปล่อยวางได้ หยังได้ บ่สนใจ๋ได้นี่นะ โอ้ย เอาจะได้แหม หลับ หลับ ดีจริงๆ เนี่ย หลายคนเดี๋ยวนอนบ่หลับต้องมาฟังธรรมอะเนาะ เสียดาย ใค่อายุสัก ฮะ 40 50 60 นี่จ้ะ มาเดี๋ยวนี้ไปไหนก็บ่ค่อยได้ บ่มีคู่ บ่มีเปื้อนเนี่ย เขาบ่ไปกั๋นน่ะ กะต๋อนนี้เต้าใดก่อแม่ แม่ศรีวัน โอ้ แก่แล้ว 80 แล้ว โอ้ย 80 บ่ดาย แต่ 80 บ่ดาย มันจะนักหนาจ๊าปานหยังอะ 80 บ่ดาย คนบ่าเดี่ยวมันอายุนักนักเนาะ แต่ว่าตั๋วมันยังได้อะ เออ มันน่าเจื้อเลยอะ เจ้า สภาพร่างก๋าย แต่อายุแม่นี่ อันอายุนักแล้วมันไปไหนลำบากเนาะ ลูกสาวลูกเต้าก็บ่ใค่ไป แต่ถ้ามันมีคู่ไปตวยอะ เจ้า เขาก็เป๋นห่วงนะกะ เป๋นหยังมากะ อันดูแลกั๋นลำบาก เป๋นตุ๊กเป๋นเต้า ให้แก่พ่อแม่เอี้ย เออ นั่นน่ะ เป๋นความห่วงใยเขา แต่เขาบ่คุกคามนะโมหยังนะ กะ เดินไปไหนก็ได้ ตี้ไหนกั๋นหมดเนาะ เออ ขี่รถถีบก็ได้อยู่เนี่ย ต๋อนนี้ได้อยู่กะ ขี่รถถีบตวย ได้อยู่เจ้า โอ้ แข็งแรงลูก ลูกบ่าวซื้อรถน้อยๆ เออ แต่รถไฟฟ้าบ่เอา แม่ขี้คร้าน มันเขยเนาะ เออ ไฟฟ้ามันไว้ใจ๋บ่ได้ อ๋อ อยู่ตี้อันไฟขาเฮาดีกว่าเนาะ ใค่ปั่นก็ปั่น ใค่หยุดก็หยุดเนาะ เฮาดีกว่า สบายใจ๋ ดีละ อันฟังอัน 104.5 เนาะแม่เนาะ ฝายหินเนาะ เจ้า เจ๊าก็ เมื่อเจ๊าก็ถีบรถบนเตียงเหีย มาแลงก็ขี่รถถีบแต๊ๆ เหีย ก็สองสามรอบ ห้ารอบเลยเด็ก อ๋อ ดีก่ะ ออกก๋ำลังก๋ายตวยเนาะ เจ้า สุขภาพแข็งแรงดี มันเป๋นคนเจ็บหัวเข่าอะ เจ็บแอว ไปไหนบ่ได้อะ แต่ยังไม่บ่เจ็บ บ่เป๋นโรคปวดกับเปิ้นนะ ก็ดีแล้วก่ะ อันแต่ละคนก็ยังว่ามันเหมือนกั๋นเนาะ ปวดแอวอย่างนี้มันบ่เป๋นสักอย่าง แล้วก็แม่กิ๋นยางาดำเนี่ย เจ้า กิ๋นยางาดำเมื่อปี๋ 32 อะ อ๋อ ก็ดีละ สุขภาพหลัง สุขภาพดีอย่างดี แล้วก็เป๋นกระดูกพรุนตวย อ๋อ จะได้กะบุญฮักษาเน่อแม่เน่อ เจ้า เจ้า แม่ศรีพันธ์สันทราย สาธุ สาธุเจ้า สาธุเจ้า นี่ฮักษาตึงก๋ายตึงใจ๋นี่นะ โอ้ย อันก๋ายก็หาออกก๋ำลังก๋ายต๊อบๆ แต๊บๆ ต๋ามก๋ำลังของตั๋วเอง จะไปทำเกินก๋ำลัง เวลาจะไปไหนมาไหนอย่างตี้ว่าเนี่ยนะ อายุหลายเนาะ เดินตางไปไหนมันก็ยากอี้แน่ ลูกหลานก็เป๋นห่วงเป๋นใยตี้พระอาจ๋ารย์นี่อู้อยู่เสมอว่า อันไปได้ก็ไป ไปบ่ได้ก็บ่ต้องไปเนี่ยเนาะ แม่ก็ อันแม่สุคน เจ้า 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 สาธุเจ้า ฮ้อนค่ำฮ้อน เออ อัน ต้องบอกว่าพอทนได้ ทนได้ พระอาจ๋ารย์เนาะ พระอาจ๋ารย์อย่าไปโทษแล้วกั๋นเนาะ แม่น ปอทนได้ ต่อไปเนี่ยศรัทธาต้องตอบละ ปอทนได้ ลงมาประมาณตี้ 8 ก็มาเนาะ ตกหนักบ่ได้ เจ้า ตกเนาะ เออ ตั้งแต่หั้นมาหายแซ็บอะ เออ เจ้า เจ้า แต่แทนไม่ค่อยยังชั่วไปแล้ว แม่น คือตั้งแต่ตกตั้งแต่วันนั้นเนี่ย ป่านนี้ยังบ่ต้องฮดน้ำต้นไม้เลย เจ้า เจ้า มันยังจุ่มอยู่แหม ถ้าฝนนะ ถ้าตกหนักไปมันจะเย็นเหมือนนั้นอาจ๋ารย์ โอ้ เนาะ มันเหมือนแต่นะ เจ้า ดินมันยังเปียกยังจุ่มอยู่นะ ดินน่ะ ตั้งแต่วันนั้นถึงวันนี้มันยังจุ่มอยู่เจ้า แต่ถ้าเฮาเอาสายยางฮดนี่มันเย็นเหมือนนะพระอาจ๋ารย์เนาะ มันเหมือนเนาะ มันอากาศมันแห้งอะ เจ้า แต่เวลาฝนมันตกนี่ มัน เจ้าอะ อากาศมันสดชื่น เปิ้นเปลี่ยนไปให้เป๋นหนุ่มเมื่อเนาะ เออ เป๋นหนุ่ม 13 แล้วเหรอ 13 14 13 ละ ได้หันกั๋นเตื้อเดี๋ยวนี้ กะ บ่ได้หันเตื้อเอ๊ะ เออ เดี๋ยวอัน แตกไปนักกั๋นเนาะ เจ้า กะอันเป๋น อันเป๋นบ่าวละ จะเป๋นบ่าวละ เป๋นบ่าวแถวละ เดี๋ยวมีงานตี้ มจร น่ะ ตึงมา เวลามีงาน มจร มากู้เตื้อ อันมา เจ้า สาธุแม่ สาธุ สาธุแม่สุคน เจ้า สาธุ สาธุ เจ้า สาธุเจ้า นะ ทักทายกั๋น ดังนั้นเนี่ย อันศรัทธาหลายคนตี้โทรมาตะกี้ พระอาจ๋ารย์บ่ได้ฮับก็บ่เป๋นหยังนะ ก็ว่ากั๋นไปต๋ามนั้นเนาะ ศรัทธาเนาะ เป๋นไปต๋ามเหตุต๋ามปัจจัย ช่วงใดตี้พระอาจ๋ารย์ฮับได้ก็ฮับนะ ช่วงใดตี้มันโจนกั๋นนะเนาะ ศรัทธาเนาะ มันโจนกั๋น สายมันโจนกั๋น พ่องหยังของก็บ่เป๋นหยัง ก็ว่ากั๋นใหม่ อ่ะ ทีนี้มาอู้ในเรื่องตี้เฮาได้อู้ไว้เนาะ อยู่เสมอเนี่ยนะว่า เฮาจะต้องสร้างฝนนะ สร้างฝน เพื่อตี้จะไปชะล้าง ไปชำระล้างกิเลสหรือฝุ่น หรือธุลีละอองออกจากใจ๋เนี่ย ซึ่งพระอาจ๋ารย์ได้บอกไปแล้วเนาะ ในส่วนของอุปกิเลส 16 ประก๋าน ได้บอกมาหลายวี่หลายวันละ แล้วก็จบไปตะวาเรียบร้อยแล้ว แล้วทีนี้พอมีธุลี มีกิเลสหยังตังหลายเหล่านี้เนี่ย เฮาจะสร้างเม็ดฝน เพื่อตี้จะไปชะล้างสิ่งตังหลายเหล่านั้นเนี่ยได้จาใดนะ อันนี้พุทธเจ้าได้ตรัสเปรียบเทียบไว้นะ ศรัทธานะ ว่าอันฝนตี้มันตกลงมาเนี่ย ปัดเอาฝุ่นธุลีละอองเนี่ย หื้อหายราบคาบไป อันตรธานไป เพราะถูกฝนชะล้างฉันใดนะ คนเฮาก็เหมือนกั๋น เมื่อถูกกิเลสต่างๆ ตี้ได้อู้ไว้หลายวันเนี่ย มันมาเกาะกุม มันมาหื้อใจ๋ของเฮาเนี่ย มีความตุ๊กข์ความโศกเนาะ เปิ้นฮ้องว่า ถูกครอบงำด้วยความโลภ ความโกรธ แล้วก็ความหลงนี่นะ สิ่งตี้พุทธเจ้าตรัสไว้ว่า ในภายในตี้จะมีส่วนเปรียบเหมือนเม็ดฝนใหญ่ ก้อนฝนใหญ่ก็คือหยัง ก็คืออริยมรรคมีองค์แปด นี่ศรัทธา ดังนั้นเนี่ย เฮาสามารถตี้จะผลิตฝนเนาะ หาฝนเนี่ย เพื่อตี้จะไปชะล้างก็ต่อเมื่อเฮาได้สร้างอริยมรรคมีองค์แปดขึ้นมานะ ดังนั้นเนี่ย ในส่วนของอริยมรรคมีองค์แปด อริยมรรคก็คือหนตางอันประเสริฐแปดประก๋านเนี่ยนะ ว่าสิ่งทั้งแปดสิ่งเนาะ หัวข้อธรรมทั้งแปดหัวข้อเนี่ย มีความชุ่มฉ่ำชื่นเย็น พร้อมตี้ไปชะล้างสิ่งตี้บ่ดีออกจากใจ๋ได้นะฮะ ซึ่งในส่วนของหนตางหรือวิธีก๋าน หรือก๋านดำเนินก๋านนี่นะ มันก็จะต้องมีกระบวนก๋านตี้ว่ามีองค์ประกอบตึงแปดองค์ประกอบ ตี้เฮาฮ้องว่าอริยมรรคมีองค์แปด ศรัทธาก็ลองใคร่ครวญดูเนาะ ลองพิจารณาไปว่ามันมีอะหยังพ่อง ตี้เฮาตังหลายนั้นปอจะนำมาประพฤติปฏิบัติได้นะ อันตี้หนึ่งเนาะ สัมมาทิฏฐินะ ความเห็นตี้ถูกต้อง เวลาเฮาฟังเฮาจะได้ยินว่าความเห็นชอบ มันก็ ถ้าเฮาอู้ลุงบอกความเห็นชอบเนี่ย บางทีเฮาก็บ่เข้าใจ๋นะศรัทธานะ แต่ถ้าเฮาว่าความเห็นตี้ถูกเนี่ย ความเห็นกำกึ๊ดเอาก็แล้วกั๋นเนาะ กำกึ๊ดตี้มันถูกต้องเนี่ยนะ เหมือนกับเม็ดฝน ตั๋วอันสัมมาทิฏฐิเนี่ย ความเห็นตี้ถูกเหมือนกับเม็ดฝนตี้ไปชะล้าง ทีนี้มีความเห็นจาใด ถึงจะฮ้องว่าเป๋นความเห็นตี้ถูกต้องได้ เป๋นความเห็นตี้อันเหมือนกับเม็ดฝนตี้ไปชะล้างสิ่งบ่ดีนี่ออกจากใจ๋ ออกจากชีวิตนั่นเนี่ย ดังนั้นเนี่ย เฮาก็ต้องไปทำความเข้าใจ๋ต่อว่า ความเห็นตี้ถูกต้องเนี่ย ต้านวัดจาใด เอาอะหยังมาวัด ในส่วนของอริยมรรคมีองค์แปดนั้น เปิ้นมุ่งตรงไปตี้อริยสัจสี่ ตี้น้องวัชนะถามตะกี้นั่นนะ ก็คือตั๋วทุกข์ ตั๋วสมุทัย ตั๋วนิโรธ และตั๋วมรรค เห็นอริยสัจสี่เมื่อใด เปิ้นจึงจะฮ้องว่าเห็นตี้ถูก ความเห็นตี้ถูกต้อง ถ้าเห็นไปอย่างอื่นเนี่ย อันเปิ้นบ่ได้หมายถึงความเห็นตี้ถูกต้องในอริยมรรคมีองค์แปดเลย ในส่วนของอริยสัจสี่ตี้บอกว่าเห็นอริยสัจสี่เนี่ย ก็จึงจะบอกว่าเห็นตี้ถูกต้องเนี่ย ศรัทธาก็ลองกึ๊ดผ่อก่อว่า ในกระบวนก๋านของก๋านดับตุ๊กข์ตี้เฮาฮ้องว่าป๊นตุ๊กข์ ป๊นโศก ป๊นความร่ำไรรำพันเนี่ยนะ บุคคลจะป๊นได้ก็ต่อเมื่อไปมองเห็นอริยสัจสี่โดยกระจ่างแจ้ง โดยชัดเจน บ่มีหยังเคลือบแฝง บ่มีหยังอันปกคลุมได้เลย อันดับแรกก็อธิบายไปเนาะศรัทธาเนาะ อันบ่ต้องไปเครียด บ่ต้องไปกังวลหยังอะ ว่ามันจะจ๋ำได้จ๋ำบ่ได้ มันเป๋นหยัง ฟังแล้วฟังแหม ฟังมันๆ สักวันมันก็จึงเข้าใจ๋คนเดียวมันเนาะ ในอริยสัจสี่เนี่ย ในเบื้องต้นเปิ้นวางไว้ตี้ทุกข์นะ หื้อเฮาตังหลายเนี่ยไปฮู้ ไปสังเกตเห็น ไปฮู้ตันว่ามันเป๋นตุ๊กข์ พอไปฮู้ว่ามันเป๋นตุ๊กข์เนี่ย โดยปกติของคนทั่วไปตี้เปิ้นบ่ยอมปล่อยทิ้ง มีความตุ๊กข์แล้วก็จะต้องไปสืบสาวหาเหตุว่ามันเป๋นเพราะอะหยัง ตี้เฮาฮ้องเป๋นสมุทัยเนาะ แต่ถ้าหากว่าเฮาเรียงก๋านเกิดโดยลำดับเนี่ย จะต้องบอกว่าสมุทัยแล้วค่อยมาเป๋นทุกข์ แล้วก็ เพราะว่าสมุทัยนี่เป๋นต้นตอ เป๋นสาเหตุก่อเกิดตุ๊กข์ แต่ว่าตั๋วตุ๊กข์นี่ขึ้นก่อน เพราะนะ คราใดก็ต๋ามตี้เฮา เฮาถูกอารมณ์เข้ามากระทบทางต๋า แล้วก็นี่เฮาอู้กั๋นมาทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางใจ๋ มันเข้ามาแล้วเนี่ย ก่อหื้อเกิดความตุ๊กข์ บ่ว่าสิ่งนั้นเฮาชอบหรือบ่ชอบก็ต๋ามนะ ถ้าเฮาชอบหรือบ่ชอบเนี่ย มันก็จะเยียะหื้อเฮาตังหลายนั้นเนี่ย อันก่อเกิดสภาวะตี้เป๋นตุ๊กข์ เปิ้นฮ้องว่าบ่สามารถทนสภาพเดิมได้นะ แม่ลุน สันก๋ำแปง มาจากเจ้าค่ะ พระอาจารย์ เจ้า ได้ยินชัดกา เจ้า ฟังชัดเจนเลยเจ้า กา อัน แม่ลุนนะคะ วังทาน บ้านวังทาน ตำบลร่องวัวแดง สันก๋ำแปงนะคะเจ้า เจ้า อันแสดงว่า พระอาจารย์ม่วนใจ๋สบายใจ๋ดีเจ้า ม่วนใจ๋ดีนะ บ่ตุ๊กข์ใจ๋นะ เจ้า ก็ได้ฟังแล้วก็ม่วนใจ๋ ก็เจ้า ตี้มันบ่ได้โทรนะก็ ตี้นี่สัญญาณมาแล้วก็เจ้าก็แบตหมด ไฟหมด อย่างเงี้ย บ่ได้โทรสักกำเลย เพื่อนจะว่าโทร ได้โทรสักกำ เจ้า อันนั้นก็เป๋นเหตุปัจจัย เจ้า เป๋นหยัง สะดวกก็โทร บ่สะดวกก็แม่น อันฝนตกก่อ อันร่องวัวแดงอะ วันนี้อ่อยน้อยเดียวเจ้า กะ ก็แดดเลยเหรอวะ ก็อ่อยน้อยเดียวอะ บอกเตวดาก็มาอย่างน้อยกะ เอามานักๆ อีกอะ บอกเตวดา เอามานักๆ เอง เพราะวันนั้นอะตกหนักกันเนาะ คืนวันที่ 8 อย่างน่ะ เจ้า ถ้าเอามาน้อย วันนี้อ่อยน้อยเดียวหัว ถ้ามาน้อยก็บอกเตวดา เอามาอย่างน้อย ขี้จิอะ เตวดาเนี่ย อีกอันนึ่ง อันนี้เอามานักๆ หน่อย เออ ปล่อยมานักๆ กะ อีเนี่ย มันฮ้อน อีเนี่ยเนาะ เจ้า เจ้า สาธุ อาจารย์สุขภาพแข็งแรงสมบูรณ์เน่อ เดี๋ยวอายุมั่นยืนยาว 120 พรรษา เจริญอยู่ในศาสนาอย่างยืนนานยิ่งขึ้นไปนะเจ้า สาธุ แม่ลุน สาธุ สาธุเจ้า สาธุเจ้า แม่ลุน สันก๋ำแปง ฟัง 104.5 ของวัดฝายหินเนาะ ท่านพระอาจารย์พระครูสมุห์ วิสุวัฒน์นะครับ ก็ขอบคุณตวยตี้ว่าเนี่ย สถานีของวัดฝายหินก็แสดงว่าไปไก๋เนาะ ศรัทธาเนาะ สังเกตตี้ศรัทธาได้ฟังกั๋นมาโดยตลอดเนี่ยนะ หลายคนหลายท่านก็ได้ฟังเสียงพระอาจารย์โดยตางวัดฝายหินเนี่ยนะ 104.5 เปิ้นก็ได้เชื่อมสัญญาณเฟซบุ๊กของพระอาจารย์ ลิงก์สัญญาณจากเฟซบุ๊กเนี่ย แล้วก็เชื่อมไปตี้สถานีวิทยุวัดฝายหินเนาะ ก็ต้องขอบคุณท่านพระอาจารย์ แล้วก็ศรัทธาญาติโยมตังหลายตี้ฟังรายการตวยนะฮะ ว่ากั๋นต่อในเรื่องของความตุ๊กข์กับเหตุหื้อเกิดตุ๊กข์ ความตุ๊กข์เนี่ยเปิ้นฮ้องว่าเป๋นผล สมุทัยนี่เป๋นเหตุนะ โดยปกติตี้พระอาจารย์อู้หื้อศรัทธาฟังอยู่เสมอเนาะ ในเรื่องของหยังนะ ในเรื่องของอันความตุ๊กข์ตี้พระพุทธเจ้าได้ตรัสในส่วนของอริยสัจสี่ มันก็เกิดเป๋นทุกข์ แก่เป๋นทุกข์ เจ็บเป๋นทุกข์ ต๋ายเป๋นทุกข์ ไอ้ตั๋วนี้เนี่ย หื้อเฮาตังหลายได้เข้าใจ๋จริงๆ ว่า ไอ้กำว่าเป๋นตุ๊กข์เนี่ย ถ้าเฮาบ่เข้าใจ๋นี่นะ ถ้าเฮาบ่ฮู้จักนี่นะ เฮาก็บ่สามารถตี้จะไปจัดก๋านต๋ามกระบวนก๋านตี้มันเกิดขึ้นได้นะฮะ เฮาบ่สามารถตี้จะฮู้ได้เลยว่ามันเป๋นกระบวนก๋าน มันเป๋นกระบวนก๋านตี้เฮาฮู้กระบวนก๋านตี้มันเกิดแล้วมันดับไป โดยวิธีใด นี่ โดยวิธีใด ไอ้ตั๋วโดยวิธีใดนั่นแหละศรัทธา จะเยียะหื้อเฮาตังหลายนั้นได้เข้าใจ๋ในสิ่งตังหลายได้ชัดเจน โดยปกติ พระพุทธเจ้าตรัสไว้อยู่ว่าจาอี้ ชาติปิทุกขา แม้ก๋านเกิดก็เป๋นทุกข์ ชราปิทุกขา แม้ความแก่ก็เป๋นตุ๊กข์ มรณัมปิทุกขัง แม้ความต๋ายก็เป๋นทุกข์ โสกปริเทวะทุกขโทมนัสสุปายาสาปิทุกขา ความเศร้าโศก ความร่ำไรรำพัน ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ความเหือดแห้งใจ๋ ความแห้งผากแห้งใจ๋ เป๋นความตุ๊กข์ อปิเยหิสัมปโยโคทุกโข ก๋านประสบกับสิ่งตี้บ่ชอบ ก็เป๋นตุ๊กข์ ในศาสนา ประสบกับสิ่งตี้บ่ชอบ